ఫ్రెండ్స్ ఈ దాని నుంచి మనం డబ్బులు అయితే ఈజీగా అయితే సంపాదించుకోవచ్చు. సో ఏం లేదు, మీరు కింద డిస్క్రిప్షన్లో లింక్ ఉంది, వెళ్ళి క్లిక్ చేయండి. క్లిక్ చేయగానే మీకు మనీ అయితే వస్తుంది. సో 10 రూపీస్ అయితే వస్తుంది. తర్వాత మీరు ఏం లేదు, కలర్ ప్రొటెక్షన్. సో నెక్స్ట్ ఆ కలర్ వస్తుందో చెప్తే మీకు మనీ రావడం అయితే జరుగుతుంది. సో అలాగే దీనికంటే మెయిన్ మీరు ఇది ఉంది కదా, దీంట్లో అయితే సెలెక్ట్ చేసుకోండి. ఎందుకంటే సో దీంట్లో ఏది వస్తుందని సెలెక్ట్ చేస్తే మీకు 10కి 30 రూపాయలు రావడం జరుగుతుంది. ఒకవేళ మీరు నెంబర్ పెట్టారనుకో 10కి 350 రూపాయలు వస్తుంది. సో ఇక్కడ ఏది వస్తుందని పెడితే మనకి మనీ రావడం అయితే జరుగుతుంది. ఇక్కడ ఏనుగు సింహం జింక ఉంది కదా, సో దీనిలో ఏది వస్తుందని పెడితే మనకి 10కి 30 రూపాయలు వస్తుంది. ఒకవేళ నెంబర్ పెట్టారనుకోండి, ఒకవేళ ఈ నెంబర్లలో కనిపిస్తుంది కదా 22, 7, 19 అని, ఏ నెంబర్ వస్తుందో పెడితే 10కి 350 రూపాయలు వస్తుంది. ఒకవేళ మీరు 100 పెట్టారనుకోండి, 100కి 3500 రావడం మీకు జరుగుతుంది. తగిలితే మీకు ఆన్ ది స్పాట్ విత్డ్రా అయితే అయిపోతుంది. పెద్ద సెకండ్స్ ఏమి ఉండదు. ఆల్రెడీ వీడియో కూడా చేశాను నేను ఒకటి విత్డ్రా గురించి. 15 సెకండ్స్ మీరు విత్డ్రా కొట్టాలని పడుతుంది. ఇదైతే ట్రస్ట్. ఆల్మోస్ట్ మనకి 5 ఇయర్స్ నుంచి అయితే నడుస్తుంది. ఇది యూట్యూబ్లో కూడా సర్చ్ చేసుకోవచ్చు మీరు. సో 135, 36, 324, 154. సో ఇలా అయితే రీఛార్జ్ విత్డ్రా అయితే వేసుకోండి. సో మీరు ఏం చేస్తారంటే 100 అలా దాటుతాను మీరు విత్డ్రా అయితే వేసుకోండి నా లెక్క. ఎందుకంటే నా రీఛార్జ్ హిస్టరీ కూడా చూపిస్తాను మీకు ఇప్పుడు. ఇక్కడ చూసుకోవచ్చు 20 రూపాయలు, 20 రూపాయలు, సో 20 రూపాయలు, 20 రూపాయలు, 40 రూపాయలు. సో అంతే, ఇంకా 20 రూపాయలు రీఛార్జ్ చేసుకోవడం, 20 రూపాయలు పెట్టి ఆడడం, 100 దాటుతానే విత్డ్రా వేసేసుకోవడం అంతే. సో ఇలా చేస్తే మీరు ఏమవుతుందంటే ఎన్ని వేసుకోవచ్చు. మళ్ళీ 10 పెట్టండి, ఆడతారు, ఖచ్చితంగా గెలుస్తారు, ఖచ్చితంగా మనీ అయితే వస్తుంది. సో ఈ బాంబుది వచ్చేసి మీరు ఈ గల్లలో బాంబు యాడ్ ఉందో తప్ప మిగతా వల్ల ఓపెన్ చేయాలి. సో బాంబు తప్ప మిగతా ఓపెన్ చేస్తే మనకు మనీ రావడం జరుగుతుంది. సో నెక్స్ట్ వచ్చేసి క్రాష్ ఉంది కదా, సో ఇది నా ఫేవరెట్. సో ఈజీగా అయితే సంపాదించుకోవచ్చు. అక్కడ చూసుకోవచ్చు 4 రెట్లు రెట్టింపు అయితే పోతుంది. సో అక్కడ క్లాష్ అయితే అయింది. సో మీరు ఏం చేస్తారంటే ఇప్పుడు దీంట్లో 20 రూపాయలు పెట్టారనుకోండి. సో స్టార్టింగ్ 20 రూపాయల నుంచి, సో నేను ఇందాకే విత్డ్రా చేసుకున్నాను. సో 20 రూపాయలు పెట్టారనుకోండి. సో 20 రూపాయలు పెట్టిన తర్వాత మనకి ఇక్కడ కనిపిస్తుంది అది రెట్టింపు అవుతుంది చూడొచ్చు. 1.08x అంటే డబల్ పెరుగుకుంటూ పోతుంటుంది. సో ఇక్కడ ఒక అమౌంట్ ఆల్మోస్ట్ మీరు 1.62 వచ్చిందనుకోండి, స్టాప్ చేయండి అంటే మనకి 10కి 20 రూపాయలు వచ్చినట్టు. సో స్టాప్ చేసేసుకోండి 20కి. అంటే మీరు 10 రూపాయలు పెడితే 2x దాటిందనుకోండి 20 రూపాయలు వచ్చినట్టు. అలా మీరు పెట్టింది ఇంక్రీజ్ అయితేనే పోతూనే ఉంటుంది. సో మీరు ఏం చేస్తారంటే ఒక మనం డబుల్ అయితేనే, డబుల్ కూడా వస్తుందా, మీరు 20 రూపాయలు పెట్టారనుకోండి, 25 రూపాయలు, 26 రూపాయలు వస్తానే కట్ చేసేసుకోండి. రూపాయల వరకు అయితే అవద్దు. కలర్ ప్రొటెక్షన్ కూడా అంతే. సో సింపుల్గా మీరు ఈజీగా అయితే చేసుకోవచ్చు. మీరు చూసుకొని ఈజీగా అయితే కొద్దిగా తెలివి తాగినారంటే మనీ అయితే ఈజీగా అయితే దండికి సంపాదించుకోవచ్చు. 15 సెకండ్స్ విత్డ్రా, అదైతే గ్యారంటీ నేను అయితే ఇస్తాను. సో నెక్స్ట్ వచ్చేసి డైస్ ఉంది. సో ఇవల్ల మీరు వేస్ట్, కానీ ఒకటే, మీరు కలర్ ప్రొటెక్షన్ ఆడతారంటే ఆడండి, లేదంటే క్రాష్ ఉంది, అలాగే సర్కిల్. ఇది మీకు మెయిన్ ఈజీ, ఎందుకంటే 3 ఆప్షన్స్ ఉంటాయి అంతే. సో ఇలా చూసి దీనిలో పెట్టండి. సో నెక్స్ట్ వచ్చి ఓకే, ఇలా మీరు మనీ అయితే సంపాదించుకోవచ్చు. సో ఈజీగా అయితే ఈ నెంబర్ల జోలికి అంత చెప్పలేం. సో గ్రీన్ వస్తుంది, ఎల్లో వస్తుంది అని పెట్టినా 10కి 20 రూపాయలు రావడం జరుగుతుంది. సో పెట్టేటప్పుడు చూసుకొని కొద్దిగా ఆలోచించి పెట్టినట్టయితే మీకు మనీ అయితే వస్తుంది. సో ఏనుగు, గుర్రం, సింహం 3 ఆప్షన్సే కాబట్టి మీకు ఖచ్చితంగా మనీ వస్తుంది. సో ఒకవేళ మీరు ఈ రెండోట్లో ఏది వస్తుందో అని డౌట్ ఉన్నా, ఇప్పుడు సింహం మీద ఉందనుకోండి, సో నెక్స్ట్ ఏనుగు వస్తుందా, జింక వస్తుందా అని డౌట్ ఉందనుకోండి. సో అప్పుడు ఏం చేస్తాను, దాని మీద 10, దీని మీద 10 పెట్టండి. ఎందుకంటే 30 రూపాయలు వస్తుంది కాబట్టి మీరు 20 రూపాయలు అయినా 30 రూపాయలు, 10 రూపాయలు ప్రాఫిటే ఉంటుంది. అలా అయినా ఆలోచించండి, మంచి ప్రాఫిటే అది కూడా. సో ఇలా మనీ అయితే సంపాదించుకోవచ్చు. కింద డిస్క్రిప్షన్లో లింక్ ఉంది, వెళ్ళినట్టయితే మీకు 50 రూపాయలు ఫ్రీ బోనస్ వస్తుంది. 50 రూపాయలు తాడండి, 60 రూపాయలు అయితేనే మీరు 60 రూపాయలు అయితేనే విత్డ్రా అయితే పెట్టేసుకోండి. సో ఏం లేదు, విత్డ్రాలో ఒక 2 వచ్చిన తర్వాత మీకు ఇక్కడ యాడ్ పేమెంట్ కనిపిస్తుంది. సో అక్కడ ఫస్ట్ నేను ఆల్రెడీ లింక్ చేశాను, మీకు ఇక్కడ యాడ్ కనిపిస్తుంది. సో నేను చూపిస్తాను ఇప్పుడు. ఓకే, కింద న్యూ యూపీఐ మీదలోకి వచ్చి ఇక్కడ మీ యొక్క పేరు, యూపీఐ పేరు అంటే మీ ఫోన్ నెంబర్ ఇచ్చి @YBL అయితే ఇవ్వండి. కింద కూడా అంతే, మీ ఫోన్ నెంబర్ ఇచ్చి @YBL ఇచ్చి సేవ్ చేయండి. సేవ్ చేసిన తర్వాత డైరెక్ట్గా మీకు ఈ విధంగా అయితే వస్తుంది. సో పైన మీ అమౌంట్ వస్తుంది, విత్డ్రా కొట్టేసేయండి, అకౌంట్లో అయితే పడిపోతుంది. ఈజీగా అయితే సంపాదించుకోవచ్చు. మీకు ఏమైనా నచ్చిందని అనుకుంటున్నాను. లైక్ చేయి, సబ్స్క్రైబ్ చేయి, షేర్ చేయి.